హలో అండి. ఇది వచ్చేసి పెద్ద బచ్చలి. సమ్మర్లో బాగా ఎండలు తీయటం వల్ల చెట్లన్నీ చనిపోయినాయిగా, మళ్ళీ వానలకి వచ్చినాయి. జూలైలో చూడొచ్చు. ఇది జూలై 8వ తారీఖు వాళ్ళ పెద్ద బచ్చలు వచ్చినాయి. ఇది అయితే కోసుకుందాం అనుకుంటున్నాను. ఇదంత పెద్ద బచ్చలే, ఇంటికి సరిపడి కోసుకుందామని వాళ్ళు వచ్చాను ప్లేస్ దగ్గరికి. వచ్చేసరికి చూడొచ్చు చెట్లు అనేది ఎంత పచ్చగా బాగా పెరిగినాయో. కోస్తాను, ఎంత వచ్చిందో చూద్దాము. అయితే మొత్తం అయితే కోయను, మనకు కావాల్సిన వరకే కోస్తాను. ఇది ఎంత అయితే కోసాను. ఇంతైతే మనకు పట్టదు, మనకు తెలిసిన వాళ్ళకి కొంతమందికి ఇచ్చేయచ్చు కొంత. పెద్ద బచ్చలి ఇది చాలా మంచిది హెల్త్కి. చూడొచ్చు, ఆర్గానిక్ అవటం వల్ల పురుగు వస్తుంది. ఇది గ్రీన్ కలర్ పురుగు ఉంది, అందువల్ల ఇలా హోల్స్ పడుతున్నాయి. ఓకేనండి, బాయ్.